มาแต่ไสเจี๊ยบ ไปซื้อขนมมาครับ โอ้ย มึงละย่างตากแดด มึงละบ่กางคันฮ่มใส่หมวกแน่เนาะ อีพ่อลาวให้ไปซื้อครับ ลาวบอกว่าฟ้าวๆ ไป โอ้ย ฮ้อนปานใดก็ยังให้ลูกมาซื้อข้าวต้มขนมอยู่ ตากแดด หมวกก็บ่ให้ คันฮ่มก็บ่ให้ โอ้ พ่อมึงก็โพดคักเนาะ อีพ่ออีแม่ลาวผิดกันตั๊วครับ เอ้า เป็นหยังล่ะเจี๊ยบ จักคือกันครับ ได้ยินแต่ว่า กูสิให้มึงร้องขอชีวิตเลยมื้อนี้ เว้าเสร็จ ลาวก็จกเงินให้ผมไปซื้อขนมเลยครับ โอ้ ผมเลยย้านอีพ่อตีอีแม่เด้ครับ เอ้า มึงบ่ต้องห่วงดอกเจี๊ยบ เขาบ่ฆ่ากันดอก เอ้า เจ้าคือฮู้ อ้าว มึงย่างไปซื้อขนมจักรอบแล้วมื้อนี้ สามรอบแล้วเด้ครับ นั่นแล้ว ว้าย สามรอบแล้ว ครับ ภาษาขายทองซื่อๆ ไปคิดยากนำเขาเฮ็ดหยัง ไปขายร้านใดเขาก็สิซื้อโลดตั๊ว ง่ายแท้ เออ ง่ายอยู่ทางง่ายนั่น แต่ว่าปัญหาตามมานี่ล่ะมันยาก เอ้า ปัญหาอีหยังอีก มันขายบ่ได้ มันขายบ่ได้ก็ยังว่า โอ้ย เป็นหยังสิขายบ่ได้ เอามาให้ข้อยขายเบิ่งแหน่ เอ้า มันขายบ่ได้อีหลีก็ยังว่า เป็นหยังเดี๋ยวนี้ มันทองปลอมเนาะ หั่นเด้ซั่น ทองปลอม เออ เย้ โอ้ย เฒ่าห่า อันใส่เลาะบ้านอยู่ซุมื้อนี่ของปลอมซั่นบ่ คันของแท้น่ะเอาไปขายแต่โดนแล้ว อย่าคิดว่ามันสิยัง มานี่ มานี่ เป็นหยังล่ะ โอ้ย ข้อยเล่นโทรศัพท์ เบิ่งเสื้อผ้าอยู่ เป็นหยังไงแม่จง กูบ่ได้หมายถึงว่ามึงเฮ็ดหยังอยู่ กูหมายถึงมึงเฮ็ดหยังกับเน็ตกับโทรศัพท์ อ๋อ เน็ตข้อยมันช้า ข้อยก็เลยปิดเปิดใหม่ เปลี่ยนรหัสพร้อมเด้เดี๋ยวนี้ มึงเฮ็ดจังซี่บ่ได้เด้เตี้ย มึงเฮ็ดจังซี่ มึงฮู้บ่ว่ากูเดือดร้อน เอา ข้อยเฮ็ดอีหยังให้เจ้าเดือดร้อน ข้อยก็ขอโทษเด้อแม่จง ขอโทษ บ่ได้เดือดร้อนแต่กู ครอบครัวกู ลูกหลานกูเดือดร้อนเบิด เอา ข้อยไปเฮ็ดอีหยังให้เจ้าเนาะ คือสิได้เดือดร้อนหมดเฮือนแท้เนาะ มึงเฮ็ดจังซี่บ่ได้ โทรศัพท์กูนี่เล่นหยังบ่ได้เลย เอา เจ้าคือบ่ปิดเปิดใหม่เบิ่ง กูปิดเปิดแล้ว มันก็คือเก่า เอา มันเป็นย้อนหยังเนาะบาดนี้ หลานกูหมู่นั่นเล่นหยังบ่ได้เลย เออ มึงเปลี่ยนรหัสบ่ได้ เอา แล้วเป็นหยังคือเปลี่ยนบ่ได้เนาะ เฮือนข้อยแหม เอา กูใช้ไวไฟเฮือนมึงแหม พ่อใหญ่สา เออ ว่าจังใดเจนนิเฟอร์ เจ้าถืกเลขนำเขาบ่ล่ะ ว้าย เลขตัวใดเนาะบาดนี้ อันที่ข้อยบอกเจ้ามื้อนั่นนะ ตรงๆ เลยเด้หั่นน่ะ เอ๊ะ ตอนใดวะ เอ้า กะที่ข้อยเว้าสู่เจ้าฟังนั่นแหม โอ้ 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 เรื่องนั้นติเดี๋ยวนี้ ที่กูถามมึงว่าอยู่กับผัวมาจักปีแล้วนั่นบ่ เออ ข้อยก็บอกว่า 4 ปี ละกูก็ถามมึงว่าผิดกันจักเทื่อ แม่น ข้อยก็บอกว่าผิดกันเทื่อเดียว ละกูก็ถามมึงอีกว่าเคยมีผัวมาแล้วจักคน ข้อยก็บอกว่าผู้เดียว เออ เออ มึงซื้อตัวใดล่ะ ก็ 411 หั่นแหล้ว ละเลขมันออกตัวใดบาดนี้ 417 โอ้ ว้า มึงลืมอีหยังไปหรือเปล่านี่ แสดงว่ามึงก็บ่ถืกตั๊วซั่น เออ ก็จั่งว่าข้อยเครียดให้เจ้าของอยู่นี่ล่ะ อ้าว สิเครียดเฮ็ดหยัง คันข้อยบอกความจริงกับเจ้ามื้อนั่นบ่ ข้อยถืกเลขแล้ว เนาะ เย้อ